这是不是你化的淡妆？什么都化了，但却显老显脏。今天用各大美妆博主出圈技巧，教你淡颜，颜值最大化，短时间狠狠逆袭。What you're going to do is need to apply a moisturizer or a primer to the skin and use a generous amount and blend it in. Now you want to take a loose powder, tap and press this all over that moisturizer you've just done.Use a generous amount. The more, the better here. 就是以两眉峰之间形成的鹅蛋形区域为界，外圈是外轮廓，内圈就是内轮廓。在外轮廓，我们可以用深一色号的粉底来两下，这个效果挺能提效果，然后给它们混合到一起，然后这样子脸周围的一圈这样点上，再用这个粉扑了一角，拍拍拍拍拍。今天就正常上粉下三角区，以内眼角下方这一块为起点，然后往外散。我们等下还要拍拍拍晕开眼影，就是可以把高光提亮在靠近山根的这个位置，有鼻翼，哎，这个侧面。那个时候就是在原地这样子拍拍拍，好，不要特别叉叉叉那样子，原地小范围拍拍拍，直接把这个提亮饱满度做好了，立体度自然就有了。可以直接用这种松散的刷子给它刷开，效果会更明显。轻轻的刷，已经这里小出了一个圆形。And we're gonna powder everything again, powder and press onto the skin all areas of the face. 先用深色往上按，睫毛根部。顺便按，在这个颜色，把这个深色的边界拍开，深色的边界就晕开了。再去这个腮红色，把边界来回的揉一揉，柔和了。站起打法，叫一下，找到最高的颧骨的地方，按下去，45度角往上，太阳穴。第二步，回到我们刚刚的地方，平拉到鬓角处。第三，转一个方向，往下到耳后根的，然后画个逗号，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 往前就行了，让他的脸型看起来比较的偏小巧，会有一点点的修饰脸型效果。看两边脸不一样大。Just above the brows as well, as it just gives a really pretty look to the skin. The powder's on there, and now go over these areas. Now take a setting spray.Spritz your face, a little bit more loose powder and your powder puff, and gently push that setting spray into the skin. 第一步，用刷子蘸点腮红，轻轻扫过唇峰和人中，视觉上缩短了人中，非常显幼态。然后准备两个口红，我选的是雾面哑光的唇泥，用来打底，涂在下嘴唇的唇中，然后再用指腹去晕染唇周，让嘴唇不用全部涂满，只在唇峰和内唇涂上，同样用指腹晕开。然后再用这个红棕色叠加，注意只需要叠加在下唇内侧和上唇这俩点以及唇峰，然后再用指腹晕染开完成，看看效果吧。 I say baby you can take me out tonight, I'll be the first one down to ride, oh, oh, 你知道我需要 only to you